الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن اتبع هداه. اللهم اجعل اجتماعنا هذا اجتماعا مرحوما وتفرقنا بعد هذا تفرقا معصوما برحمتك يا ارحم الراحمين. احترمتي استاذ فضيلة tamu yang terhormat, bapak, adik-adik yang saya hormati sekalian, alhamdulillah wa syukrulillah subhanahu wa ta'ala. Saya akan ambil masa sekitar 10 minit kerana saya anggap kata 5 minit yang telah sama-sama kita menonton dalam klip tadi itu adalah sebahagian daripada ceramah saya. Ikhwan yang saya hormati sekalian, pertama kali yang saya melihat klip ini di dalam bahasa Arab, maka tercetuslah di dalam sanubari dan hati saya, saya berasa kata terharu dan selalu terjemah kelimah-kelimah ini dengan bahasa Thai dan saya masukkan ke dalam Facebook mengatakan bahawa saya telah pun terjemah klip video ini. Tetapi saya tidak tahu untuk nak buat ผมไม่ มี ความ รู้ ที่ จะ ทํา ซับ เป็น ภาษา ไทย ใน ลักษณะ อย่าง นี้ ผม ก็ เลย ประกาศ ใน Facebook ว่า มี พี่ น้อง คน ไหน บ้าง ที่ มี ความ สามารถ ทํา คลิป ใน ลักษณะ อย่าง นี้ ภายใน 2-3 นาที นะครับ ก็ มี น้อง อาสาที่จะทำซับผม เขาบอกว่า ภายใน ประมาณ 2 ชั่วโมง 3 ชั่วโมง อินชาอัลเลาะห์ สามารถที่จะเผยแพร่ได้ ทั้งที่ว่าเราไม่รู้จักมาก่อน ผมไม่เคยรู้จักกับเด็กคนนี้ น้องคนนี้ แล้วก็เขาทำ หลังจากเสร็จแล้ว เราก็มีการแก้ไขอะไรนิดหน่อย ก็สามารถที่จะปรากฏออกมา ผมภูมิใจกับน้องคนนี้ แล้วก็ขอดุอากับเขาอยู่ตลอดเวลา สื่อที่เชคมุฮัมมัดอัลอารีฟีพยายามที่จะบอกผ่านคลิปสั้นๆนี้แล้วก็ทิ้งท้ายด้วยคำถามว่าวะฮัลยุฮซะมุฮาอูละพวกเขาพ่ายแพ้จริงหรือคำนี้นี่มาสะกิดหัวใจของผมและก็ในขณะที่ผมกำลังแปล ผมจะบอกกับพี่น้องอย่างที่ดับมาลูกลากิไม่ละอายว่าผมก็หลั่งน้ำตาเช่นเดียวกันทุกคำที่เขาพูดมาแล้วก็จะเป็นการสะท้อนถึงว่าประชาชาตินี้นี่ไม่มีวันที่จะพ่ายแพ้อุมมะอีนี่ที่ได้ที่ได้อาการกลั่ง Allah Subhanahu wa taala akan membantu umat ini seperti mana Allah telah pun membantu rasulnya. Seperti mana Rasulullah sallallahu alaihi wasallam Allah Subhanahu wa taala telah membantu para sahabatnya dan para aulia salihin di mana-mana saja. Ummah ini tidak akan hancur. Perchaat ni ไม่ มี ทาง ที่ จะ ล่ม สลาย และ ก็ ไม่ มี ทาง ที่ จะ พ่าย แพ้ เขา ไม่ มี ทาง ที่ จะ พ่าย แพ้ แต่ ณ ปัจจุบัน นี้ ที่ ผม เป็นห่วงกังวลอยู่ว่าเราต่างหากที่พ่ายแพ้ประชาชาติของชาวชามกัซซะอักนาฟุบัยตุลมักดิสผู้ที่อยู่เรียงรายบัยตุลมักดิสไม่มีวันตายแต่ที่ผมกังวลที่พวกเรากังวลอยู่ตลอดเวลาก็คือความรู้สึกของพวกเราจะตายประสาอันคิดยังอินิน yang tidak peduli dengan apa yang berlaku di atas dunia ini terhadap kekejaman seperti mana yang telah disentuh oleh Dr. Ibrahim, bagaimana kita akan bangkit semula seperti mana yang telah disentuh oleh Profesor Madya Dr. Syukri Langputih, bagaimana kita nak bangkit เราจะตื่นตัวอย่างไรแล้วก็เราจะอยู่พร้อมๆกับสถานการณ์นี้ได้อย่างไรต่างหากนี่คือสำคัญ
Al-Ibrah. Rau casang pen bot rian. Kita nak buat jadi satu pengajaran. Faksosil kososa. Kita mesti layak cita-cita. Laqad kana fi qasasihim ibratun li ulil albab. Tajing kap reung rao kong puak kau ni pen utahorn samrap kon ti mi sati panya. Inna allaha idha ahabba qawman ibtalahum. Tajing namua Allah subhanahu wa ta'ala rat kap pachachat dai pachachat leh. Apabila Allah menyayangi, mengasihi kepada satu-satu kaum, ibtalahum, Allah subhanahu wa ta'ala jatut sokau. Sang pinong di Syria, Gaza, Palestine, Uiku, Rohingya, puak kau tuk tut sok, dan puak kau pahan. Puak kau kamlang pahan, nah kap. Rau hen dek-dek. Duit nai ta ti kem keng dengan mata yang kemat, dengan pendirian yang kuat, yang gagah. Kanak-kanak umur 14, dek-dek ayu 13, 14 kuat, kau keleh bok yang teranong wa, kun telom ban chan, kun telom mata rong riang kong chan, kun telom mata masjid kong chan. Chan prom ti cha sang ma mai. เราพร้อมที่จะมีโรงเรียนเราพร้อมที่จะศึกษาเราพร้อมที่จะเรียนทั้งแม้ว่าที่ถนนหนทางก็ตามคิดจะเป็นสิ่งที่เราต้องเรียนวันเราคนดิตปีตปีจารันไรเขาฝากให้กับเด็กนักเรียนด้วยที่นี่เรามีโรงเรียนเรามีพัดลมเรามีแอร์เรามีไฟฟ้าทุกสิ่งทุกอย่างแต่ที่นู่นมีอะไรนะลองดูนะครับพี่น้องของเราที่กำลังเรียนอยู่แต่ผมแปลกใจว่าทำไมที่กาซาฟิลิสตินซีเรียมังชานเขาสามารถที่จะสร้างอุลามะระดับโลกในทุกสาขาวิชาเขาทำยังไงเขาไม่มีวันแพ้เด็ดขาดด้วยเหตุนี้พี่น้องครับก่อนที่เราจะรู้ว่าอะไรชนะอะไรแพ้ใครแพ้แพ้เหมือนกับบาซ่าแพ้แมดริดหรือเปล่า5 2 3 5อะไรต่างๆนี่อันนี้ไม่มีอยู่ในสารบบของอัลอิสลามฮักกีกะตุนนัสรฟิลอิสลามฮักกีกะคัมนังดะลามอัลอิสลามบุกะกะตุนเนดะลามปุปรังันตะตับิบเนดิดันอัลลมับดะอันนัสรอัลลมับดะเราชาสามารถที่จะนำสู่ชัยชนะซึ่งจุดยืนที่มั่นคงเราสามารถที่จะรักษาอีมานของเราเราสามารถที่จะทำให้การเสียชีวิตของผู้คน 300,000 กว่าคน 500,000 กว่าคนนี่สามารถที่จะปลุกให้คนทั่วโลก 2,000 ล้าน 3,000 ล้านอะไรก็ว่าไปนี่คือชัยชนะต่างหากอัลมาอาริฟในซูเราะห์อัลอุคดูดอัศฮาบุลอุคดูดเขาไม่พ่ายแพ้เขาไม่มีวันที่จะพ่ายแพ้อัศฮาบุลกะฮฟ5คน7คนเขาไม่มีทางที่จะพ่ายแพ้ถึงแม้ว่าเขาจะถูกตามล่าอะไรก็แล้วแต่นั้นซีเรียปัจจุบันชาวกาซาอะไรก็แล้วแต่จะไม่มีวันพ่ายแพ้เด็ดขาดเพราะเขายังยึดมั่นกับหลักการที่แท้จริงและก็สุดท้ายที่สุดพวกเขาทั้งหากที่สามารถที่จะเปิดโปงมเรกาละดึงันสบับมเรกาละคณะซูเรียอมอดวบอมอลิมอบลาเนบลาเนเนบลานะอายุ15 16ที่มีจำนวน25คนคนเหล่านี้เด็กๆอมมือลักษณะอย่างนี้เนี่ยเด็กๆประถมเหล่านี้เนี่ยเป็นสาเหตุในการที่จะทำให้ชาวซีเรียลุกขึ้นแล้วก็ทั่วโลกก็ลุกขึ้นแล้วก็เห็นถึงการเปิดโปงท่าแท้ที่แท้จริงของบุคคลคนหนึ่งที่แอบอ้างว่าจะปกป้องอัลอิสลามสามารถที่จะทำศัตรูกับศัตรูของอัลอิสลามอัลมอกลีอเมริกาอัลมอกลีอิสราเอลแต่ปัจจุบันนี้ชาวซีเรียเท่านั้นที่สามารถที่จะเปิดโปงกระชากหน้ากากท่าแท้ของพวกเขาว่าที่แท้จริงพวกเขาไม่มีวันที่จะปกป้องอัลอิสลามพวกเขาไม่มีวันที่จะเชื่อกับศาสนาอิสลามเพราะที่แท้จริงแล้วถึงแม้ว่าเขายินดีนะบอกว่าจะปกป้องอัลอิสลามแต่พวกเขาไม่เคยศรัทธาต่ออัลอิสลามไม่แต่วันเดียวเรากำลังอยู่ในยุคที่ผู้คนคนหนึ่งกำลังต่อสู้เพื่อที่จะปกป้องมนุษยธรรม
Não kepada bantu keadilan, membantras kezaliman. Tetapi waktu yang sama, orang ini, kumpulan ini, agama ini, mereka sedang memerangi kemanusiaan. Mereka sedang memerangi kemanusiaan. Kon-kon diokan. Dua, Gaza, naka, Chau Syria, sama tijak lecak nakak ni. เพียงแค่เขาสามารถที่จะกระชากหน้ากากนี้นี่คือชัยชนะที่แท้จริงของประชาชาตินี้ والله الموفق والهادي الى سواء السبيل السلام عليكم ورحمه الله وبركاته